इश्क की जमीन पर फरेब के ये सारे घर, इनमें रहने वाले तुम हो सफेद दिल पर हर जिम्मा है ये कुदरत का या खता तुम्हारी है। जो भी है सबब सो है पर सजा हमारी है। দেখতেছো না বারবার ফোন কেটে দিতাছি, তাও ফোন দাও কেন? হাইজলামি করো। যাও ভাত খামু না, ফোন কাটো। ভাইয়া আমার বাবা মা না কেউ নাই, 2 দিন ধরে না খেয়ে যাচ্ছি ভাইয়া, আমারে কিছু খাইতে দিবেন? মা সরি, তুমি ভাত বারো, আমি 2 মিনিটে আসতেছি।